구독, 좋아요, 바로 지금. 네, 안녕하세요. 교회 오라버니입니다. 오늘은 어떤 주제를 가지고 이야기를 해보면 좋을까요? 네, 물론 주제는 제가 가지고 오는군요. 신천지에 대해서 여러분 어떻게 생각하세요? 어떤 생각을 가지고 계신가요? 물론 이 영상을 보고 계시는 분들 중에는 신천지 교인도 있을 거라고 저는 생각이 들어요. 네, 그분들께 먼저 말씀드릴게요. 다시 교회로 나오세요. 다시 교회로 나오셔서 상담 받으세요. 일단은. 네, 제가 경험했던 신천지 교인에 대해서 말씀을 나눠보고 싶었어요. 저는 세 종류의 신천지 교인에 대해서 경험을 했었는데 차차 말씀을 드리면 첫 번째 경우 같은 경우에는 제가 하던 일이 F2F 모금이라는 일을 했었어요. NGO 단체들의 모금 활동을 돕는 일이었는데 쉽게 말씀드리면 거리나 행사장에서 부스를 펼쳐놓고 이렇게 지나다니는 시민들 이렇게 뭐랄까 호감을 보이는 시민들께 단체에 대해서 설명해드리고 그에 따른 후원을 받는 일을 했었어요. 홍대에서의 일이었는데 홍대 올리브영이라고 아시나요? 홍대 올리브영 8번 출구 쪽에 있는 홍대 올리브영 KFC 옆에 있는 곳이죠. 그 앞에 굉장히 넓은 좀 공터 비슷하게 그 인도가 있는데 그 앞에서 불스를 설치하고 이런 캠페인을 진행을 하게 되었어요. 물론 개인 사유지가 아니기 때문에 그 안에서 굉장히 많은 사람들이 있어요. 뭐 보석을 파는 사람들도 있고 뭐 전단지를 나눠주는 사람들도 있고 다양한 사람들이 있는데 그 안에서도 물론 도를 아십니까도 물론 있고요. 그 안에서도 역시 신천지 관련된 사람들이 굉장히 많이 있어요. 보통 20대 초반의 청년들이었는데 핸드폰을 가지고 설문조사를 받는 그런 아이들이었어요. 물론 정말 열심히 한다. 저 어린 나이에 굉장히 열심히 한다. 근데 포인트는 여기였어요. 그 사람들이 그 아이들이 모여서 제일 먼저 뭐부터 하시는지 아세요? 저희는 기독교인으로서 정말 큰 충격을 받았는데 모여서 기도부터 합니다. 네, 정말 그 모습을 보고 전 충격을 많이 받았어요. 모여서 기도를 해요. 그리고 흩어집니다. 그리고 핸드폰을 가지고 설문조사를 빙자한 활동을 합니다. 정말 여기서 저희는 반성을 해야 돼요. 같이 일하는 친구 중에도 신학교를 나온 친구가 있었는데 그 모습을 보고 저희 둘은 굉장히 큰 충격에 빠졌었습니다. 그건 그 얘기고 그 사람들이 어떤 식으로 하게 되냐면 핸드폰 어플이 있더라고요. 핸드폰 거기에서 만든 것 같은데 핸드폰 어플을 가지고 지나가는 청년들을 붙잡아서 설문조사를 빙자해서 그 청년들이 가지고 있는 생각과 어려움, 고민들, 그리고 마지막은 연락처를 받아냅니다. 그냥 설문조사 할 수도 있잖아요 라고 하시겠지만 포인트는 여기에요. 그 10명, 15명 되는 남짓된 친구들이 모여서 리더를 중심으로 기도를 합니다. 그리고 흩어져서 설문조사를 합니다. 핸드폰을 가지고. 여기 또 포인트는 여기 있어요. 어디에서 나왔어요? 라고 하는데 그 어디서가 거짓말이에요. 홍대에 예술영화를 전문적으로 이렇게 상영을 하고 공연을 하는 곳이 있어요. 그 곳을 빙자해서 설문조사를 하더라고요. 여기 마케팅팀에서 나왔는데요 라고 얘기를 하더라고요. 제가 조금 이상해서 그 영화관을 검색을 해서 전화를 걸어서 물어봤어요. 이런 설문조사를 하신다. 근데
이렇게 하시는 게 맞느냐라고 했는데 그 담당 직원이 하는 얘기는 한 적이 없다라는 이야기였어요. 네, 거짓말이었죠. 여기에서 나왔다는 게. 옛날에 그런 일이 있었대요. 그 고대 연대 입학관리처에서 나왔다 하면서 한창 그런 설문조사를 해서 난리가 난 적이 있다고 한 기사를 본 적이 있어서 이거 아니다 싶었어요. 그래서 그 한 친구를 붙잡아서 물어봤죠. 어디서 나오셨어요? 라고 하니까 물론 그 곳에서 나왔다고 하더라고요. 제가 전화를 걸어봤는데 그런 일을 의뢰한 적도 없고 하지도 않는다라고 하시는데 그 부분에 대해서 어떻게 생각하시냐라고 하니까 왜 자기 일을 방해하냐고 화를 내면서 가더라고요. 네. 그렇게 그 사람은 그렇게 갔어요. 황당했죠. 그랬죠. 다음 날 또 그 사람은 다른 곳을 빙자해서 또 그런 설문조사를 했습니다. 정말 화가 나기도 하고 정말 안타깝기도 했어요. 하지만 제가 뭐 어쩔 수 있는 부분도 아니고 제 사유지에서 제가 활동을 하는 것도 아니었기 때문에 안타까운 마음을 가지고 저는 쉬러 갔어요. 홍대에 KFC가 있는데 그 지하로 가면은 조금 조용하게 편하게 있을 수 있는 공간이 있어요. 거기에 그런 친구들이 엄청 모여있더라고요. 그리고 뭔가 종이 같은 것에 적은 것들을 이렇게 뭐 취합을 하는 것 같더라고요. 그게 바로 그 설문조사라고 하는 그런 것들에 관련된 것을 보고하더라고요. 뭐 자세히는 제가 못 들어봤는데 그런 것들을 보고를 하는 자리였었고 그 분류를 하기 시작했어요. 어떤 유형별의 사람, 뭐 이 친구 같은 경우에는 뭐 설득이 잘 넘어올 것 같은 사람, 그리고 네, 그런 식으로 분류를 해 나가더라고요. 그리고 오늘 나는 몇 명 했어, 오늘 나는 몇 명 했어 라는 얘기들을 하더라고요. 그렇게 취합을 해서 그들은 본부로 가져가더라고요. 좀 안타까웠어요. 그 젊은 청년들이 정말 열심히 하거든요. 정말 열심히 해요. 정말 열심히 뛰어다니고 추우나 더우나 정말 열심히 해요. 그 청년들이 그 시간에 물론 저도 그 시절에 공부하진 않았는데 공부를 하거나 그 시간에 다른 것들을 했으면 어떨까라는 생각을 정말 많이 했어요. 그로 인해서 저희 하는 일에 대한 불신도 많이 받게 됐었죠. 그게 제 첫 번째 제 경험이었고요. 두 번째 경험 같은 경우에는 제 가까웠던 분에 관련된 이야기인데 저보다 물론 나이가 많으신 분이에요. 그분 같은 경우에는 신앙생활을 청년 때부터 하셨었고 뭐 네, 교회에서도 활동도 많이 하셨어요. 그런데 그분이 사업에 여러 번 실패를 하는 바람에 사업을 내려놓고 그렇잖아요. 그 어르신들 같은 경우에는 그 가정 형편 때문에 공부를 포기를 많이 하셨잖아요. 그래서 그런 것들이 많이 남으셨나 봐요. 그래서 공부를 하신다 하더라고요. 검정고시도 보시고 검정고시 통과하시고 굉장히 축하드린다라고 말씀도 드렸는데 신학 공부를 시작을 하셨다고 하더라고요. 그래서 어디 신학교세요? 라고 했는데 그거는 말씀 안 하셔. 그냥 신학원 비슷한 곳에서 공부를 한다. 그분이 공부하는 그 프린트된 종이를 본 적이 있는데 그때 제가 봤던 게 세례요한에 관련된 이야기였는데 약간 세례요한은 신격화하는 그런 이야기들이 조금 있는 것 같더라고요. 약간 불안하기도 했고 한데 물론 느낌이 쎄한 게 있었지만 그분의 신앙과 그분의 경륜을 믿었기 때문에 열심히 하시는가 보다라고 하고는 넘어갔어요. 근데 알고 보니까 그게 신천지 교육이었더라고요.
물론 제가 그때 이거 아니다라고 말씀해 드리고 뭔가 이렇게 했다라면 달라질 수 있을까라는 생각을 해봤지만 네, 그런 경험을 했었죠. 그게 제 두 번째 경험이었어요. 또 세 번째 경험 같은 경우에 제가 이거 같은 경우에 직접적으로 겪은 경험인데 제가 청년 시절에 굉장히 외로움을 많이 타는 시기가 있었어요. 네, 지금 제 와이프가 들은다면은 약간 아까 기분이 안 좋을 수도 있겠지만 오래전 얘기니까요. 제가 외로움을 너무 많이 타고 그럴 때가 있었어요. 약간 저는 감성적인 사람이기 때문에 네, 그 대중에 관련된 외로움이 아니라 소위 얘기하는 이성, 네, 남자 여자 그러니까 여자친구를 사귀고 싶은 그런 외로움이어서 왜 난 여자친구가 없지? 난 왜 이렇게 인기가 없지? 라는 생각을 많이 가질 때였어요. 물론 순장도 하고 순장이라고 불렸거든요. 저희 교회에서는 소그룹 리더도 하고 신앙생활도 열심히 했지만 뭔가 채워지지 않은 그런 외로움들을 네, 많이 있었어요. 그러던 중에 한 자매와 연락이 되게 되었어요. 새신자 같았는데 연락이 되게 되고 자주 연락이 오더라고요. 그래서 뭐 연락이 오게 되고 뭐 너의 요새 고민은 뭐냐 뭐 이런 얘기들도 하고 이러다가 뭐 밥도 먹고 영화도 보고 그런 순간이 오게 됐죠. 밥 먹고 영화를 보고 하는 얘기들 중에 가장 많은 비중을 차지한 게 말씀이었어요. 말씀에 관련된 얘기들을 자꾸 하고 그 친구도 그 얘기를 나눌 수 있다는 게 너무 좋다라고 얘기를 했는데 저는 조금 뭐가 싫었던 것 중에 하나가 물론 내가 오늘 읽은 말씀에 대한 그 큐티 내용이나 이런 것들을 나눈 거 굉장히 좋긴 해요. 한데 사람과 사람이 만났는데 모든 얘기가 그거예요. 모든 얘기가 네. 너 오늘 뭐 먹었니? 너 뭐 좋아하니? 이게 아니라 모든 게 다 성경 말씀에 관련된 얘기. 약간 조금 힘들다라는 생각도 하긴 했어요. 이 친구가 내가 순장이기 때문에 내가 리더이기 때문에 그 부분에 대해서 나한테 많이 묻는가? 라는 생각을 해줘서 열심히 그 안에서 답변을 해주긴 했지만 여러분 친구가 만나면 뭐 하세요? 그냥 막 수다 떨잖아요. 막 연예인 얘기도 하고 뭐 이성 친구 얘기도 하고 뭐 그러기도 하는데 모든 얘기가 다 성경 말씀에 관련된 이야기예요. 네. 여기 교회가 아닌데 그냥 알자고 만난 건데 네. 뭐 나쁜 게 아니다라는 생각을 했었기 때문에 그렇게 했어요. 그날도 뭐 영화를 보고 차를 마시러 가는데 영화관에 차집 커피숍 있거든요. 거기 말고 딴 데를 가자는 거예요. 뭐 그래서 이 동네에 좋은 찻집 있나 분위기 좋은 데가 있나 보다 라고 했는데 굳이 가서 프랜차이즈 커피숍을 갔습니다. 왜 굳이 여기를 가지? 먼저 가서 자리를 잡으래요. 네, 먼저 가서 자리를 잡을까 했는데 그 친구가 네, 갑자기 여기 계셨어요? 라고 하더라고요. 언제 오셨어요? 네, 뭐 선교사님이라고 하더라고요. 아프리카 쪽에서 선교를 하셨다는 분인데 그분이 우연찮게 만났다는 거죠. 네, 감이 오시나요? 네, 그렇습니다. 같이 합석해도 되냐고 물으시더라고요. 싫어요라고 할 수는 없잖아요. 합석했습니다. 셋이 앉아서 그분과 저와의 독대 비슷하게 40분, 50분 동안 성경 말씀에 관련돼서 엄청난 토론을 했습니다. 너무 피곤했습니다. 저는 영화 보고 밥 먹고 차 마시러 놀러 왔는데 물론 제 연락처를 물으시더라고요. 연락처 드렸습니다. 그렇게 헤어졌습니다.
그분한테 연락 엄청 왔습니다. 하지만 답변을 하지 않았습니다. 수개월이 지난 후에 그 친구는 사라졌어요. 물론 많은 청년들이 쉬쉬하면서 이야기들을 했겠죠. 떠났구나라는 생각을 하고 잊었어요. 그 뒤로 한 1, 2년 뒤 노원역 아시나요? 노원역에서 봤습니다. 만났습니다. 지나쳤습니다. 그때 그 친구는 다른 한 친구를 데리고 보습하러 가는 중이었어요. 그냥 친구랑 가는 걸 수도 있겠잖아요 라고 하시는데, 아시는 분은 아실 거예요. 노원역에 그 무슨 스포츠센터 건물에 신천지 본부가 있습니다. 그곳에서 나오는 그 친구를 보았습니다. 이런 식으로 신천지인들은 기존의 기독교인들을 공략을 합니다. 그 공략 대상은 제가 경험한 바로는 그 공략 대상은 상처를 받은 사람들을 주로 공략을 해요. 교회 안에서 상처를 받은 사람들. 물론 모두 교회에 상처를 받을 수 있어요. 목사님 때문에? 저희 교회는 목사님 굉장히 좋으신 분들 많으세요. 아니, 다 좋으세요. 아니면 친구 때문에 교회 안에서 상처받을 수 있어요. 여러분들이 굉장히 오해하시는 것 중에 하나가 있는데, 교회는 천사가 모인 곳이 아닙니다. 사람이 모인 곳이에요. 교회 다니는 그런 기독교인들은 천사가 아니에요. 사람입니다. 사람이기 때문에 사람과 사람과의 관계에서 오해가 생길 수도 있고 그 안에서 상처를 받을 수도 있어요. 저도 39년 동안 하나님을 만나면서 교회 생활을 하면서 상처를 안 받은 적이 없어요. 상처 엄청 많이 받았어요. 사람과 사람과의 오해 때문에 목사님들한테 괜한 오해를 많이 사기도 했고, 그것들 때문에 나쁜 놈이라는 낙인이 찍힌 적도 많았었고, 하지만 저는 여전히 교회를 다녀요. 왜냐하면 먼저 교회 다닌다는 거는 하나님과의 관계지, 사람들과의 관계가 중요한 거긴 하지만 사람들과 관계가 우선이 아니기 때문에 저는 그거를 붙잡고 다녔어요. 물론 지금도 상처받을 때 있어요. 교회 분들한테 상처받을 때 있어요. 천사가 아니에요. 사람이에요. 여러분, 제발 부탁인데 사람이에요. 천사로 바라보지 마세요. 싸울 수 있고 다툴 수 있고 상처받을 수 있어요. 하지만 그때마다 사람에게 다른 곳으로 가는 게 아니라, 여기서 상처받았기 때문에 그걸 치유받기 위해서 다른 곳으로 가서 다른 곳에서 치유를 받으려고 하는 게 아니라, 나 떠날래 이게 아니라, 그러면 그 사람들한테는 그런 사탄의 이런 공략이 들어오게 되는 거죠. 3가지 경험을 했다고 했잖아요. 제가 신천지 관련해서. 첫 번째 같은 경우에 그런 어린 청년들 고민 많잖아요. 취업도 안 되고 너무 공부 많고 성적도 안 되고 막 이런 고민 속에서 있는 그 청년들에게 가장 어려운 부분들을 공략하기 위해서 그 많은 청년들이 그렇게 활동을 합니다. 두 번째, 그 어르신, 교회 안에서 소외받았다는 상처를 많이 받으셨어요. 나는 사업으로 실패한 사람이고 저렇게 돈이 많고 그런 사람들 틈바귀에서 자격지심도 생기고, 그 상처가 있었기 때문에 그 상처를 그 신천지인 사람들이 공략을 한 거죠. 그리고 그 안에서 그 사람들이 너무나 떠받들여 주니까 거기에 심취를 하게 되고 마음을 열어버린 거죠. 두 번째. 그리고 세 번째, 제 경험. 저 그때 외로웠어요. 여자친구 너무 사귀고 싶었고 너무 많이 차이니까 나는 매력이 없는 사람이구나 라는 생각을 하게 됐어요. 그 와중에 이렇게 가장 약한 부분을 가지고 공략을 합니다. 그럼 저희는 어떻게 해야 될까요?
제가 아까도 말씀드린 것처럼 교회 안에서 상처받는 거는 사람이기 때문에 받을 수 있다고 생각을 하시면 좋을 것 같아요. 방법이 없잖아요. 천사가 아니에요. 목사님도 천사가 아니고 전도사님도 천사가 아니고 모두가 그 교회 안에 있는 사람들 모두가 다 천사가 아니에요. 사람이기 때문에 사람과의 관계에서는 오해가 생길 수 있고 상처를 받을 수가 있는 거예요. 가장 먼저 하나님께 달려가셔야 돼요. 나 마음이 아플 때 그거를 상처받게 해서 그것이 아닌 다른 사람에게 받으려고 하는 게 아니라 하나님께로 달려가서 하나님 나 너무 마음이 아파요. 쟤 때문에 상처받았어요. 하나님 쟤 때문에 나 이렇게 오해받았어요. 내가 이런 사람인가요? 나 이런 사람 아닌데 왜 사람들은 나 이렇게 오해하죠? 라고 내려놓으셔야 돼요. 그래서 그 안에서 자유로워질 때 자연스럽게 오해도 풀릴 수 있는 거고 한데 그걸 외부로 갖고 나가게 되고 외부에서 뭔가 치유를 받게 된다고 하려고 하면 네 술에 빠질 수도 있는 거고 네. 그 마약에 빠지는 그 사람들이 그 내 안에 있는 이 갈급함을 무언가로 채우려고 하기 때문에 그렇게 하게 되는 거잖아요. 하나님께로 달려가셔야 돼요. 그리고 저처럼 경험하셨더라면 어떻게 될까요? 네, 목사님께 가세요. 담당 교육자님들께 가세요. 담당 교육자님들께 이런 일이 있었고 이런 일이 있었고 이런 거다. 어떻게 해야 되느냐라고 하셨을 때 네, 저희는 신학을 공부한 사람이 아니기 때문에 저희가 모르는 부분에서 이런 물음들이 들어오고 그 물음들의 해법을 다른 사람들이 내놓았을 때 분간하기 어려울 수가 있어요. 네, 그런 부분에 대해서는 담당하시는 교육자님들, 청년부 목사님들 아니면 전도사님들께 달려가서 이런 부분에 대한 네, 상담을 하셔야 돼요. 우리가 우리의 이런 머리와 이런 것들로는 하나님의 말씀을 머리로 이렇게 해석해서 이해할 수 없어요. 정말 많은 목사님들과 신학을 전공하신 분들이 일생을 다 바쳐서 성경을 연구하시잖아요. 예. 진짜 말장난으로 잘못될 수가 있어요. 성경은 한 문장으로 해석할 수 없어요. 해석하기가 어려워요. 그 문장이 쓰여진 그 시대의 상황들이나 그 문장이 나오기 전에 앞단락과 뒷단락에 관련된 이야기들 모든 게 다 포함이 됐을 때 그 성경의 구절을 해석할 수가 있는 거예요. 우리도 마찬가지예요. 너 사랑해. 그 한마디에 담겨진 뜻을 한마디로 해석하기는 어렵잖아요. 마지못해서 너 사랑해 라고 이야기했을 수도 있고 정말 내 마음 안에서 나오는 사랑해 라는 얘기를 했을 수도 있는 거잖아요. 그렇기 때문에 그 상황을 판단하셔야 되고 그 앞뒷단락의 말씀과 뒷단락의 말씀 그런 것들을 다 고려하셔서 그걸 해야 되는데 아시는 대로 신천지는 쉽게 해서 14만 4천 그 숫자 그 작은 그 하나 그거에 하잖아요. 물론 여러 가지가 있을 수 있겠는데 그런 것 같아요. 그렇기 때문에 그런 물음과 내가 답하지 못한 그런 답답함들을 외부로 가져가지 마시고 다니시는 교회 목사님들께 담당 교육자님들께 가져오세요. 물어보세요. 네. 그렇게 하셔야 되고 또 하나 주변에 신천지인 사람들을 어떻게 대하여야 될까라고 하시는데 기도하세요. 돌아올 수 있도록 기도하시고 물론 저도 여전히 기도하고 있는데 기도하시고 중요한 거는 제 아시는 목사님이 말씀해 주셨는데 그분이 그 사람들이 돌아왔을 때 있을 자리를 마련해 줘야 된다고 하더라고요. 한간에는 정말 돌아오고 싶은데 돌아갈 곳이 없어서 여전히 그곳에 머물러 있는 사람들도 있을 거라 생각이 들어요. 정말 가면은 손가락질 당할 게 뻔한데 돌아갈 수가 없는 거죠. 그렇기 때문에 그 안에 남아있는 사람들이 있을 거라 생각이 들어요. 돌아온다 하면 돌아오면 그 사람이 있을 수 있는 자리를 마련해 두는 게 좋죠. 마련해야 되죠. 상담을 받고 교회 안에서도 그런 이제 신천지에서 회유에서 돌아온 사람들을 상담하는 그런 프로그램도 있을 테고
그런 상담해주는 그런 곳들도 많이 있을 거라 생각이 들어요. 그런 곳에서 상담을 받고 치유를 받아서 정말 새롭게 다시 시작하는 그런 신앙인으로서 나아간다면 될 것 같아요. 물론 제가 신천지라는 것에 대해서 정의를 내리고 신천지에 대해서 뭔가 반박을 하고 그럴 많은 자료들이 있지는 않지만 제가 경험한 경험에서 나온 그 사례들이 있었기 때문에 여러분들과 지금 이렇게 나누고 싶었고요. 그냥 중요한 거는 여러분 넘어질 수 있다고 생각을 해요. 육상 선수들도 마찬가지잖아요. 정말 유명한 육상 선수들도 정말 계속 밥 먹고 뛰기만 했던 그 사람들도 넘어질 때가 있는데 우리가 하나님을 믿으면서 여러 가지 돌부리에 넘어질 수 있다고 생각이 들어요. 하지만 일어서는 용기도 굉장히 필요하다고 생각이 들어요. 육상 선수가 내가 유명하고 정말 잘 달리는 육상 선수가 트랙에서 달리다 넘어졌을 때 창피하다고 쪽팔리다고 그냥 돌아서는 게 아니라 다시 일어서서 달릴 수 있다, 달리겠다라는 그 용기가 정말 강하고 정말 필요하다고 저는 생각이 들거든요. 신앙적으로도 넘어질 수 있다고 생각이 들어요. 상처받을 수 있다고 생각이 들어요. 하지만 그 안에서 다시 일어서겠다라는 용기를 가진다는 것은 굉장히 큰 용기라 저는 생각이 듭니다. 지금 그 용기를 가지신 사람들은 그 분들이 계시다라면은 다시 일어서세요. 다시 일어서셔서 손을 잡아달라고 요청을 하세요. 정 안 되시면 저한테 오세요. 네. 저한테 오셔서 손 잡아달라고 하세요. 네. 기도해 드리겠습니다. 여러분들 일어서실 수 있고 다시 시작하실 수 있습니다. 신천지 아니에요. 네. 그거는 정확히 말씀드릴 수 있습니다. 한 사람이 신이 될 수는 없습니다. 네. 사람은 신이 될 수가 없어요. 어벤져스인가요? 사람은 신이 될 수가 없어요. 그걸 명심해 주세요, 여러분. 그리고 돌아오세요. 여러분들을 기다리는 많은 사람들이 있습니다. 이상 신천지에 관련해서 여러 가지 제 사례들을 가지고 한번 이야기를 나눠보고 싶었습니다. 그럼 다음에 더 많은 이야기들을 가지고 수다를 떨어보도록 할게요. 그럼